మా మామ ఇలా పొద్దుననంగా పోయిండు ఆడతలు తెస్తాని ఇంతవరకు గానరాలే ఏడ పోయిండో ఏమో ఓ అన్న జర మా ఊరిని చూపెట్టు ఏడున్నాడో ఈయన్ని ఎన్నో ఉంటాడు. ఓయమ్మో ఓయమ్మో ఇదేమంటారు నాయను? ఓయమ్మో సావు నొక్కుతాండా ఎండలో. అమ్మో 2 రోజులకే నా ప్రాణం చెవుల్లోంచి బయటకు వస్తా ఉండదే. అమ్మమ్మమ్మమ్మ ఏంది మావా వార్తలు తెస్తాని పురసతగా కూర్చున్నావు, వార్తలేడా? నిన్న తొడలు కొట్టుకుంటా మరీ పోయినావుగా. మే నువ్వట్ట అనబట్టి కదా ఈ పూట నాకు మెళ్ళ పట్టుకుపోయిందే. ఇటు దిప్పలాకపోతాండా ఇటు దిప్పలాకపోతాండా. ఇది తప్పితే ఏం లేదు మే. సరే గాని ఆడతలేడా? ఇవాళ ఏం వార్త తెచ్చినావు మామ? జల్దీ నా చెప్పు జరా. మే నువ్వు వార్తలు తెమ్మన్నావని పొద్దున్నే లెగిసి పొందుంపులతో ముఖం కూడా తోమకుండా మార్కెట్కి పోయిండా. కూరగాయల రేట్లు ఎట్లుండయో తెలుసుకుని వద్దామని వార్తల్లోకి వెళ్తే ఏముందే, ఎండ దెబ్బకి నాకు తడిచి మోపిడైంది. ఈ ఎండ దెబ్బకి పులిసిపోయిండానమ్మే. మోకన బాబులాగా ఉండేవాడిని బాబు మోకన్లాగా అయిపోయిండా. అవునా? గంతగనం ఉన్నాయా ఎండలు బయట? మే నీకేం తెలుసు మే? బయటికెళ్ళి వార్తలు తెచ్చేవాళ్ళకి మాకు తెలుసుద్దా బాధ ఏందో. ఏసీలో కూకుంటావు, ఎంత బొట్టు పెడతావు, కొప్పు పెడతావు, ఇంత కొప్పు పెట్టి దాంట్లో పూలు పెడతావు. నీకేం తెలుసుద్ది? సల్లంగా కూకుంటావు లోపల. ఏసీ ఎండల్లోకి వచ్చి వార్తలు తెచ్చేవాళ్ళం మాకు తెలుసుద్ది. నీకేం తెలుసుద్దా బాధ? అవునంట మామ, నువ్వు చెప్పింది కరెక్టే. ఈ ఏడు జరంత ముందుగానే వచ్చిన ఎండలు చూస్తాండావుగా. పొద్దున్న నుంచి సీసాలు నీళ్లు తాగుతానే ఉండ. దాహం ఆరట్లేదన్నా. తాగి తాగి పొట్టుబ్బుకొస్తా ఉండదు కానీ దాహం అయితే ఆరట్లా. నూరు ఎండిపోతానే ఉండదు. మన ఊర్లోనైతేనేమో ఫుల్ చెట్లు ఉన్నాయి కాబట్టి ఏ చెట్టు కిందనైనా చల్లగా కూసోవచ్చు. కానీ పట్నంలో చెట్లు ఏడివి చెప్పు, అన్ని నున్నగా చేసి బిల్డింగ్లే కట్టబట్టే. పొద్దున్న నుంచి ఎత్తుకులాట పడితే గానీ ఈ చెట్లు శ్యామలు దొరకలా నాకు. ఇంకింటికి రాను ఈ పూటకి. నేను రాత్రికి ఏడే పడుకుంటా గానీ నువ్వేం తొక్కులాట పడబాక. పొద్దున్నే ఇల్లు ఎత్తుకుంటా నేనే వస్తా. మరి పడుకుంటున్నా ఏడే. బాయ్, గుడ్ నైట్. మా మామ కండల వీరుని లెక్క ఫీల్ అవుతాడు. గట్లాంటి మా మామనే ఈ ఎండకు మలుసుకొని మూలకు వండడంటే ఇక ముసలోళ్ళు చిన్న పిల్లగాల ముచ్చటేందో. ఈ పాలి ఎండలు ఎట్లా కొడుతున్నాయో చూసుకోండి. ఇక ఇవి మంచి ఎండలు కావంటుల్లా ఊరికే బయటికి రాకుల్లి. అర్జెంట్ అయితేనే ఒక చెత్తిరో ఒక టోపో పెట్టుకొని రండి, సరేనా?